老阿嬤佮伊的豬仔囝。一个老阿嬤當佇爿厝內的時，抾著一个 sixpence 金角仔，這毋成錢的通欲啥？伊想想咧講，我欲來去市場買一隻豬仔囝。伊去市場買著一隻古錐的豬仔囝，轉到厝仔，欲過籬笆門口的踏枋，豬仔囝煞轉轉，無欲下過。這个老太太四箍輪轉看，看著一隻狗仔，伊共狗仔講：狗，狗，去咬豬，豬仔囝無欲下過踏枋，啊我下暗就無通轉厝。毋過狗仔無欲去，伊越頭閣揣，看著一支推仔，傳伊講：推仔，推仔，去講狗，狗無欲咬豬，豬仔囝無欲下過踏枋，啊我下暗就無通轉厝。毋過推仔無欲去，伊越頭閣揣，看著一舊火，傳伊講：火，火，去燒推仔，推仔無欲講狗，狗無欲咬豬，豬仔囝無欲下過踏枋，啊我下暗就無通轉厝。毋過火無欲去，伊越頭閣揣，看著一空水，傳伊講：水，水，去拍火，火無欲燒推仔，推仔無欲講狗，狗無欲咬豬，豬仔囝無欲下過踏枋，啊我下暗就無通轉厝。毋過水無欲去，伊越頭閣揣，看著一隻牛犅，傳伊講：牛犅，牛犅，去啉水，水無欲拍火，火無欲燒推仔，推仔無欲講狗，狗無欲咬豬，豬仔囝無欲下過踏枋，啊我下暗就無通轉厝。毋過牛犅無欲去，伊越頭閣揣，看著一个刣牛的，傳伊講：刣牛的，刣牛的，去刣牛犅，牛犅無欲啉水，水無欲拍火，火無欲燒推仔，推仔無欲講狗，狗無欲咬豬，豬仔囝無欲下過踏枋，啊我下暗就無通轉厝。毋過刣牛的無欲去，伊越頭閣揣，看著一條索仔，傳伊講：索仔，索仔，去吊死刣牛的，刣牛的無欲刣牛犅，牛犅無欲啉水，水無欲拍火，火無欲燒推仔，推仔無欲講狗，狗無欲咬豬，豬仔囝無欲下過踏枋，啊我下暗就無通轉厝。毋過索仔無欲去，伊越頭閣揣，看著一隻鳥鼠，傳伊講：鳥鼠，鳥鼠，去掠索仔，索仔無欲吊死刣牛的，刣牛的無欲刣牛犅，牛犅無欲啉水，水無欲拍火，火無欲燒推仔，推仔無欲講狗，狗無欲咬豬，豬仔囝無欲下過踏枋，啊我下暗就無通轉厝。毋過鳥鼠無欲去，伊越頭閣揣，看著一隻貓仔，傳伊講：貓仔，貓仔，去掠鳥鼠，鳥鼠無欲掠索仔，索仔無欲吊死刣牛的，刣牛的無欲刣牛犅，牛犅無欲啉水，水無欲拍火，火無欲燒推仔，推仔無欲講狗，狗無欲咬豬，豬仔囝無欲下過踏枋，啊我下暗就無通轉厝。毋過貓仔共伊講：你若去彼爿的牛五車，共我討一克青笑苦味的牛奶，我就替你掠鳥鼠。全老阿嬷就徛到牛母面頭前，講：牛母，牛母，予我一撇牛奶。貓仔無尾掠貓鼠，貓鼠無尾掠索仔，索仔無尾吊死刣牛的，刣牛的無尾刣牛犅，牛犅無尾啉水，水無尾拍火，火無尾燒槌仔，槌仔無尾摃狗，狗無尾咬豬，豬仔囝無尾下過大枋，啊！我下暗就無通轉厝。毋過牛母佮伊講：你若去彼爿的創草仔果的車，共我討一塊草仔果，我就予你牛奶。全老阿嬷就徛到創草仔果的車，講：創草仔果的，予我一塊草仔果。牛母無尾予我牛奶，貓仔無尾掠貓鼠，貓鼠無尾掠索仔，索仔無尾吊死刣牛的，刣牛的無尾刣牛犅，牛犅無尾啉水，水無尾拍火，火無尾燒槌仔，槌仔無尾摃狗，狗無尾咬豬，豬仔囝無尾下過大枋，啊！我下暗就無通轉厝。毋過創草仔果的佮伊講：你若去彼爿的天仔車，共我灌一桶水，我就予你草仔果。全老阿嬷就來去，毋過伊行到溪仔墘車，煞發現坎仔底攏是空。全伊就用石頭仔共坎仔底按予密密，閣來共水底予甜，煞灌水桶轉去創草仔果的車，全伊就予伊一塊草仔果。老阿嬷就歡歡喜喜提去予牛母食。牛母拄共草仔果食了，隨予老阿嬷牛奶，伊連暝捧一撇仔去予貓仔。貓仔拄共牛奶錢了，貓仔就去掠貓鼠，貓鼠就去掠索仔，索仔就去吊死刣牛的，刣牛的就去刣牛犅，牛犅就去啉水，水就去拍火，火就去燒槌仔，槌仔就去摃狗，狗就去咬豬，豬仔囝掣一著就跳過大枋，全老阿嬤下暗就轉到厝啊。